บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 3 เนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้อง สำหรับเมื่อคืนนี้เนาะ ผลมันออกเนาะพี่น้อง ข้างบนออก 798 ข้างล่างออก 37 เป็นตาเสียดายบ่พี่น้องวะ เด่น 6 กับ 7 เนาะ เด่น 6 กับ 7 แต่ว่าบ่าวเจาะบ่เข้าพี่น้อง 68 มันออก 98 พี่น้องเอ้ย 6 กะดกหัวพี่น้อง เสียดายเนาะพี่น้องเนาะ นี่ สำหรับ 7 กับ 37 เนาะ 78 79 70 เนาะ มันออก 37 พี่น้อง เข้าแต่เด่นเนาะพี่น้องเนาะ นี่ ก็ถือว่าเสียดายเนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 5 เด้อพี่น้องเด้อ บัดนี้สำหรับลาวพัฒนาเฮาเนาะ ก็ตามกันต่อเลยเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้องเนาะ ตามกันต่อเลยพี่น้อง งวดวันที่ 5 ธันวา 68 เด้อพี่น้องเด้อ บัดนี้ ธันวา สำหรับเวลาพัฒนาเนาะครับเนาะ นะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ นี่ มาเบิ่งนำกันเนาะ สิได้เด่นตัวใด สำหรับลาวพัฒนาเมื่อคืนมันออกเนาะครับเนาะ 91 37 98 6 13 4 5 มาเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับเด่นเด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ งวดวันที่ 5 เนาะพี่น้องเนาะ สำหรับเด่นตามโตมาหนึ่งโตเนาะครับเนาะ ก็ยังใช้สูตรเก่าเด้อพี่น้องเด้อ บ่เปลี่ยนสูตรเนาะ บ่าวบ่เปลี่ยนสูตรเนาะพี่น้องเนาะ เด่นตัวแรก 2 3 4 เด่น 2 3 4 เนาะ แต่ว่าตัวเด็ดเนาะ ให้เด่นไปที่ 3 กับ 4 นี่เนาะพี่น้อง อันนี้ก็มาจับคู่เนาะ แต่ว่าจับคู่ก็ มาจับคู่นำกันเนาะครับเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ ชุดสามโตพี่น้อง 007 เนาะ 007 สำหรับชุดสามโตเนาะ จับคู่ สอง เอา ขออภัยพี่น้อง ต้อง 25 ก่อนเนาะ 26 25 35 36 เพราะว่า 37 นี่ออกแล้วเนาะ เพราะฉะนั้นบ่าวข้ามเด้อพี่น้องเด้อ บ่าวสิเอาไปเป็น 38 แทนเนาะ เพราะว่า 37 มันออกไปแล้วเมื่อคืนนี่เนาะ อันนี้ 4 46 47 48 5 6 7 อ้าว ลืม 45 นะ สำหรับตัวเด่นเนาะ บ่าวมักเด้อพี่น้องเด้อ บ่าวมักที่ 4 เนาะ มักสุดก็คือ 47 พี่น้อง มักที่สุดก็คือ 47 เนาะ 647 เนาะ นี่บ่าวมักเนาะ นี่ก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะพี่น้องเนาะ เดี๋ยวจะสิมาให้เบิ่งชุดสรุปเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ